హలో ఫార్మర్స్, నేను మీ జబ్బార్ పౌల్ట్రీ ఫామ్. ఈరోజు ఉదయానికి 27 డేస్ కంప్లీట్ అయిపోయి 28 డేస్ రన్నింగ్ అవుతుంది. ఈరోజు ఉదయానికి 27 డేస్ అంటే 27 రోజులు కంప్లీట్ అయిపోయింది. ఈరోజు 28 డేస్ రన్నింగ్ అయింది. ఇది మీకు మొన్న చెప్పినట్టు 26 అంటే 26 రోజు చెప్పాను. అక్కడక్కడ చిక్ అంటున్నాయని. వీటికి 1 ml 1 లీటర్ ఎండ్రోఫ్లెక్సిన్ 20% 2 రోజులు యూజ్ చేశాను. అలాగే ఈవినింగ్లోన లివర్ టానిక్ అండ్ నెఫ్రోకేర్ 2 మిక్స్ చేసి యూజ్ చేశాను. మోటాల్డ్ అయితే ఏం లేదు, బాగానే ఉన్నాయి. అండ్ ఫీడ్ ఇంటెక్ కూడా దాదాపు పర్ డే 120 గ్రాముల ఫీడ్ ఇంటెక్ చేస్తున్నాయి. ఇవి 27 డేస్ అంటే నిన్న 27 డేస్ బర్డ్స్, నిన్న 120 గ్రాముల ఫీడ్ తిన్నాయి ఇవి. అలాగే ఈ రోజుకి 1.9 అంటే ఈరోజు ఇప్పుడు ఈ వీడియో ఉదయం 9:40 అవుతుంది. ఈ పాటికి 1.9 ఫీడ్ కంప్లీట్ అయిపోయింది. ఇది 28వ రోజు 1.9 ఫీడ్ కంప్లీట్ అయిపోయి చూశాను. 1.9 ఫీడ్ తినేసి ఎంత ఉంది అని ఒక 10 చిక్స్ వేసాను. 7 ఫీమేల్స్ 3 మేల్స్. 1.4 అయితే చూపిస్తుంది. ఎఫ్సార్ వచ్చి 1.3536 చూపిస్తుంది. పర్వాలేదు, బాగానే ఉంది. 1.9 ఓన్ ఫీడ్, ఓన్ ప్రీ స్టార్టర్, ఓన్ స్టార్టర్ ఫీడ్ ఇంటెక్ చేసేసి 1.9 ఫీడ్ ఇంటెక్ చేసి ప్రజెంట్ అయితే 1.4 చూపిస్తుంది. 7 ఫీమేల్స్ 3 మేల్స్ బర్డ్స్ వెయిట్ వేస్తే 1.4 చూపిస్తుంది. పర్వాలేదు, బాగానే ఉంది బాడీ వెయిట్ అయితే. అండ్ చిక్స్ కూడా బాగానే గ్రోత్ చేస్తున్నాయి. ఇలాగే ఇంకొక 13 రోజులు మనకి రేట్ ఇలాగే ఉంటే మంచి రేట్కి అయితే సేల్ చేసుకోవచ్చు. కానీ రేటు డౌన్ అయ్యే ఛాన్స్ అయితే ఉంది. ఎందుకంటే రేటు 3-4 రోజులు సేమ్ మెయింటెనెన్స్ చేస్తున్నాడు. ఆల్రెడీ కొన్ని కర్ణాటకలో కొన్ని కూడా మనకి రేట్స్ డౌన్ అవుతూనే ఉన్నాయి. ఇది కూడా చాలా రోజులు అయితే ఉండేటట్టు లేదు. మినిమం అయితే మన లిఫ్టింగ్కి నేనైతే 100 రూపాయలు అయితే అనుకుంటున్నాను. 100 రూపాయలు దొరికితే కూడా బాగుంటుందని. చూడాలి ఏమవుతుందో ఏమో. ఇంకా 13 డేస్ ఉంది. 13, 14 అలా మనకి మార్కెట్ రేటుని పొజిషన్ బట్టి బాగా రేటు ఇంకా మళ్ళీ ఏదైనా ప్లస్ అవుతుంది, బాగా స్టడీ ఉంది రేట్ అంటే కొద్దిగా ఎక్కువ రోజులు పెట్టుకున్నాం. కానీ మంచి బాడీ వెయిట్లోనైతే తీద్దాము. సిఆర్డి ఎక్కడ అంత నార్మల్ ఉంది. బర్డ్ మాత్రము ఎక్కడ సిఆర్డి ప్రాబ్లం కానీ కుచ్చు ప్రాబ్లం కానీ లేదు. ఎక్కువ అయితే లేదు, లైట్ ఉంది. ఎందుకంటే మనం మళ్ళీ 2 రోజులు ఎండ్రోఫ్లెక్సిన్ యూజ్ చేసాం కాబట్టి బాగా కంట్రోల్లో అయితే వచ్చింది. ఎండ్రోఫ్లెక్సిన్ 20% బాగానే పనిచేసింది. 2 రోజుల్లో యూజ్ చేశాను, ఎక్కువ కూడా యూజ్ చేయలేదు దాన్ని. బాగానే పనిచేసింది ఎండ్రోఫ్లెక్సిన్. ఇప్పుడు మనకి 30 డేస్ తర్వాత మనకి హెర్బల్ ప్రోడక్ట్ రెస్పిడిఎక్స్ యూజ్ చేసేసి అక్కడ నుండి బ్యాచ్ ఖతం చేసాడమే. ఇంకా యాంటీబయాటిక్ స్టాప్ చేసేసాను. ఇంక ఇదే లాస్ట్ యాంటీబయాటిక్. ఇంక ఇక్కడ నుండి ఏమన్నా మళ్ళీ కుచ్చు ప్రాబ్లమ్స్ వస్తే, లేక ఏమన్నా సిఆర్డి ఏమన్నా సిమ్టమ్స్ మనకి బాగా ఎక్కువగా కనపడితే ఆ రెస్పిడిఎక్స్ కానీ రిలాక్స్ డిఎక్స్ కానీ మనకి వాటర్లో ఇచ్చేసి బ్యాచ్ ఎంత తొందర అయితే అంత తొందర తీసుకోవడమే. ఎందుకంటే మంచి రేట్లు ఉన్నాయి. మన బ్యాచ్ వచ్చేపాటికి రేట్ ఉండాలని కోరుకుంటున్నాను. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్. ఎవరైనా కొత్త ఫార్మర్స్ ఉంటే మన వీడియోస్ వారికి ఫార్వర్డ్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్. ఇవి ఈరోజు ఉదయానికి 27 డేస్ కంప్లీట్ అయిపోయి 28 డేస్ రన్నింగ్ ఉంది. ఇవి బర్డ్స్ మీరు చూడవచ్చు ఎంత బాగా గ్రోత్ చేస్తున్నాయి బర్డ్స్. యావరేజ్ బాడీ వెయిట్ 1.4 చూపిస్తుంది ఇప్పుడైతే ప్రజెంట్. చూద్దాం ఏమవుతుందో. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్.